평창에서 자연 힐링하기 좋은 장소 40가지 중 5번째. 21. 평창 밀브릿지 자연 속에서 평화를 즐길 수 있는 휴양시설로 다양한 레저 활동과 함께 여유로운 시간을 보낼 수 있는 곳입니다. 22. 무의예술관 자연 속에서 예술을 감상할 수 있는 공간으로 다양한 전시와 함께 예술 체험을 즐길 수 있습니다. 23. 개방산 오토캠핑장 개방산 자락에 위치한 캠핑장으로 자연 속에서 캠핑을 즐기며 힐링할 수 있는 장소입니다. 24. 대관령 양떼목장 드넓은 초원에서 양들과 함께 자연을 만끽할 수 있는 목장으로 가족 단위 여행객들에게 인기가 많습니다. 25. 대관령 옛길 예로부터 사람들이 넘나들던 길을 걸으며 역사를 느낄 수 있는 트레킹 코스입니다.